见过姑爷。 好了。 谢姑爷。 你这路上侍奉小姐到寺旁做甚？ 我是奉了小姐之命，来请姑爷赏梅。 回房禀小姐，说我要在书房候书。 姑爷在山上赏梅，这便如何是好啊？了。啊，官人，你我夫妻之间，难道是连个称呼都没有了吗？我叫你官人，你该叫我娘子。我若是叫你相公，那么你也该唤出我一声小姐。试想将来你有了功名，我若是称呼你老爷，那么你也该唤出我一声夫人。夫妻之间，难道是连个称呼都没有了吗？真正岂有此理！子啊，娘子。 官人啊，官人。 兰贞啊，兰贞。 鄢荣啊，鄢荣。 你今朝来，要问问我的心事，小生不知。你哪里会知道我的心事？什么私塾？ 四书五经之书。 快快背几句，叫我听听。 好，你听着。口而诵，心而非，读诗书求忘情。 官人，你忘记了，背经我倒已经几十年了。 哎，你的书与我两样的。 一样的。 两样的。 一样的，不信我背给你听嘛。 不听。 官人啊，我这个人啊，倒有个脾气，人家叫我背，我倒是不肯背。人家要不叫我背呀，我是偏偏要背。 好好好好好好，那你就背吧。 好好好，那你就听着，你听着，你听着，你听着。 你要背，你自己房里去背。 你听着啊。哎，小姐呀，小姐。 自称小姐好不好？ 娘子啊，娘子。 哎，我可没有叫你呀。 兰贞啊，兰贞。 哦，怎么连兰贞的名字了夫人命，也无姑爷亲，飘向哪里？飘向哪里？ 来了。娘娘们，是你呀。 飘香，哎。快去禀告姑爷小姐，说我求见。 娘娘们，请稍待。哎。启姑爷小姐。 飘香。心。啊，官人。 娘子。 官人，你要早去早回。 娘子，去。 官人请转。 娘子。夫人，贤婿，请，请啊。到明天才弄到手的。 东岳兄，此令乃是杨枝白玉令。 杨枝白玉令？ 正是。 莫非是那个山边种子针线的心爱之物？ 正是。他催问到今，就请官府大人望笑纳。哦，好啊，如今严嵩老贼的官。如今这次伤害本府的，请问父亲问他可是你家中之人？我想那酒馆实际上的有一文章，自己老贼受了他的贿赂，是。不知道出不出虎门的凭证？ 哎，倒也做得出了虎门的凭证。 好，这是爹爹你来看。这金不换呢，也有姑爷四个字，可下定吧？ 也许他要是来了吧。 那么这错不了呢，为什么要有姑爷四个字呢？ 这个， 那个？ 哎呀，小姐，你且不要惊慌，想那鄢姑爷多亏小姐相救，如今人还在书楼之上。等兰贞小姐来时，你就对她说明，不就完了吗？ 如此，你我也上前去。 是。 原来你过路相迎，莫非有拦阻之意？ 小姐何出此言？姐夫他原在 在哪里？下去。 他跟我说你才走。 原来鄢郎在哪里呢？姐姐，此种情形，请到小妹房中再叙，你且待我。 是。演出到此结束，请青年队的队员到后台来一下。